เกิดอีหยังขึ้นกับน้องธิดาลาว ดึกดื่นเที่ยงคืน ตื่นขึ้นมากระทำสิ่งนี้ เพราะย้านเอฟซีแฟนคลับจะเสียใจ ว่าซั่นเด้ ทักทายสบายดีเอฟซีแฟนคลับทุกๆ ท่านอีกแล้ว มาพบมาพ้อกันคลิปนี้ พวกเฮายังติดตามการเคลื่อนไหวของน้องธิดาลาว เช่นเก่าเช่นเคย บ่สามารถละสายตาไปจากเด็กน้อยคนนี้ไปได้ บ่ว่าจะกระทำสิ่งใด จะเคลื่อนไหวอันใด ก็อยู่ในสายตาของแฟนคลับทั้งสองฝั่งของหมดสู่ผู้สู่คน ทักทายสบายดีเอฟซีของน้องธิดาลาวอีกคลิปหนึ่งก็แล้วกัน เอฟซีของเจบ่าวลาวทั้งสองฝั่งของ มาพบพ้อกันคลิปนี้ท่านผู้ชมเอฟซีแฟนคลับ มื้อวานนี้น้องธิดาลาวก็ได้ไปขึ้นคอนเสิร์ตอยู่ที่ทางสกลนคร ก็ได้รับความตอบรับจากพ่อๆ แม่ๆ เอฟซี ได้รับมาลัยหลักหลายสิบล้านกีบ แล้วก็ยังมีมาลัยทิปมือเนาะ เอฟซีแฟนคลับ ผู้ใหญ่ใจดีเพิ่นอยู่ทางด้านหน้าเวที ได้ฟังเพลงหอบฝันข้ามโขง แล้วก็อดใจบ่ได้ ควักเงินอยู่ในกระเป๋ามาให้ทิปมือมาลัยมือมื้อวานนี้ ก็ต้องขอขอบบุญขอบคุณเนาะ ตางหน้าน้องธิดาลาวก็แล้วกัน หลังจากนั้นก็เดินทางกลับมาท่านผู้ชมเอฟซีแฟนคลับ มาพักมาผ่อน ทุกคนก็หลับก็นอน บาดเนี่ย ดึกดื่นเที่ยงคืน น้องธิดาลาวกับเอื้อยไอตื่นขึ้นมางัวเงีย คนอื่นก็กำลังหลับกำลังไหล ได้ยินเสียงเคาะๆ แคะๆ เคาะๆ แคะๆ แม่ผึ้งก็คิดว่าหนูมาลักกินขนมลูกสาว แม่ผึ้งก็เลยจับกล้อง ออกมาส่องเบิ่ง เหตุใดหนูไทยกับหนูลาวโอนโต้น นั่งแกะกินขนมอยู่ โอ้ย ไอกับน้องธิดาลาว ท่านผู้ชมเอฟซีแฟนคลับ รายละเอียดให้ทุกคนไปเบิ่งคลิปนี้เด้อ ขออนุญาตจากเจ้าของคลิป ไปเบิ่งรายละเอียดแล้วจะฮู้ความหมาย ว่าสาเหตุย้อนหยังจึงตื่นมาดึกดื่นเที่ยงคืนแล้วมากินขนมแบบนี้ มันมีเหตุผลจากปากน้องธิดาลาว แล้วจึงมาพ้อกันในช่วงต่อไป ไปชมพร้อมๆ กันเลย ใส่ชุดนอนแล้วเทิงเอื้อยเทิงน้อง แล้วก็นอนไปแล้ว อยากถามหมู่เจ้าว่าหมู่เจ้าตื่นขึ้นมาแล้วก็มาซอกกันกินขนมซื่อๆ นี่นะ ขนมจากพี่นินจานะคะ กลัวพี่นินจาเสียใจ กลัวพี่นินจาเสียใจ ก็เลยรีบลงมากินวันนี้ ให้มันหมดไปเลย เออ พี่นินจาวางแผนไว้นะนี่ กะว่าถ้าหมดขนมสามถุงนี้แค่วองพอดี ทั้งช็อกโกแลตทั้งเยลลี่นะคะ จัดเต็มมาก เมื่อเช้าก็ผลไม้สามแพ็คใหญ่เลยน่ะ ซอสเยลลี่ โอ้โหนะ โอ้ย สปอนเซอร์ อุตส่าห์วางแผนตั๋วว่าเซเว่นเขาปิด มื้อนี้งานแห่ปราสาทผึ้ง พนักงานมาเที่ยวงานเบิด มันยังมีก๊อกสองต่อว่าหนูมีขนมพี่นินจาอยู่ท้ายรถอยู่ ไม่เข้าเซเว่นก็ได้ว่าซั่นนะ โอ้ ถ้าเซเว่นหนูไม่ไปหนึ่งวันเขาก็เจ๊งแล้ว เออ ถ้าหนูไปหนูซื้อเยอะ หนูซื้อเยอะ ค่ะ เข้าไปนั้นได้หยังแน่บัดนี้ มีขนมค่ะ มีแต่ขนม ครับ โอ้ย ยามใดมันสิใหญ่สิกินแต่ขนมอยู่นี่ แล้วก็โจ๊กสิ่งหนึ่งขาดบ่ได้ เพราะว่าหนูซื้อมากินกับยา กินยาแก้ไข้ก็ต้องเอาโจ๊กคนนี้มากินรองคอก่อน มีแต่ของญี่ปุ่นเด้นี่ อันนี้ของญี่ปุ่น อัตโลโกเซมือ โอ้ย อันนี้ของญี่ปุ่น พี่น้องญี่ปุ่นมาฟังก็สิหัวบัดนี้ล่ะ มาเปลี่ยนภาษาเพิ่น ช่วงฉิงชิงชาน อันนี้จีนค่ะ ช่วงฉิงชิงชาน อันนี้ของฝรั่ง M careful ของแต่เมืองฝรั่ง โอ้ มีคิทแคทมาด้วย หนูไม่เคยกินนะ ไม่เคยกินคิทแคทเลย อะไรอะคิทแคท เนี่ย คิทแคทคือขนมดังของญี่ปุ่นเลยน่ะ ใครไปถึงญี่ปุ่นต้องได้กินคิทแคทน่ะ มา แล้วก็เวลาไปเที่ยวญี่ปุ่นกลับมาก็ต้องเอาคิทแคทมาฝากเป็นของที่ระลึก ขอบคุณอาเทพนะคะ อาเทพอะไร ตายแล้ว ลืมชื่อแล้วได้บาดนี่ ชื่ออะไร มันลำไปปนแต่อาเทพกับอันพ่อแขกหลาย มันก็เลยท่องขึ้นสมองเลยนั่น ชื่ออะไรแม่ผึ้ง พี่นินจา อ๋อ พี่นินจามาเอา iPad คืนเด้อ มันลืมชื่อ โอ้ บ่เป็นหยังค่ะ บ่เป็นหยัง ก็ได้ iPad นั่น เล่นเป็นอยู่หน่อยหนึ่งค่ะ มันจักมันเลื่อนไปที่ไหน สิกดออกก็กดออกบ่ได้ เอามือตูดทางล่าง ตูดซ่าๆ มันสิเด้ง จักหน่อยกับพี่ไอ้ จักหน่อยกับพี่ไอ้ พี่ไอ้บ่ได้นอนดีหรอก พี่ไอ้ อันนี้มันทำยังไงอ่ะ พี่ไอ้ มันคือแบบนี้อ่ะ ตอนนี้ก็น้องธิดาลาวนะคะ มีรายได้ทาง YouTube กับ Facebook ค่ะ หลังจากที่แม่ผึ้งพาเฮ็ดช่องเฮ็ดเพจเพื่อให้น้องได้มีรายได้เป็นของเจ้าของ ถ้าเวลาไม่มีงานก็ถ่ายคลิปลงช่อง หรือว่าไปงานไปอะไรมาน้องก็จะถ่ายของน้องเองค่ะ ให้เพิ่นใส่ความสามารถของเจ้าของ แรกๆ พ่อแม่ก็ถ่ายซอยนะคะ ถ่ายภาพช่วย ถ่ายคลิปช่วย หลังๆ มา พอเขารู้แล้วว่าทำยังไงแบบไหน แต่ว่าตอนลงค่ะ เวลาพิมพ์ ยามพิมพ์นี่แหละค่ะ ว่าสิโพสต์ว่าหยัง พ่อกับแม่ก็สิคอยตรวจให้ก่อน ก่อนโพสต์ค่ะ เพิ่นก็สิตั้งของเพิ่นเองดอกนะคะ เพราะว่าเป็นรายได้ ตอนนี้ได้กี่เหรียญแล้วนะ 285 เหรียญค่ะ ป๊าด ได้เงินเกือบ 10,000 บาทแล้วเด้อ เป็นไดทุกคน ได้ชมแล้วแม่นบ่ เฮาได้ฮู้ความหมายที่แท้จริง และได้ฮู้เหตุผลที่แท้จริง เป็นหยังต้องตื่นขึ้นมาตอนเที่ยงคืนแบบนี้ บ่ได้อยากข้าวอยากน้ำแต่อย่างใดเด้ สิ่งที่เพิ่นตื่นขึ้นมาเพราะหยัง เพราะย้าน FC แฟนคลับ โดยเฉพาะพี่นินจา จะเคียดจะขมให้น้องธิดาลาว มอบ iPad ให้แล้ว มอบขนมให้แล้ว มอบผลหมากรากไม้ให้แล้ว บ่เห็นน้องกินให้เห็นเลย บ่เห็นน้องกินโชว์เลย สรุปแล้วบ่มักของอันน่ะพี่เอาให้บ่ เออ รังเกียจพี่บ่ ย้าน FC แฟนคลับคิดแบบนั้น น้องตื่นขึ้นมางัวเงียตอนกลางคืน ดึกดื่นเที่ยงคืน อ้าว คลิปพ่อยังบ่ทันได้กินโชว์พี่นินจาได้ ชวนพี่ไอออกมากินเบิ่งแหน่ กินขนม ท่านผู้ชม FC แฟนคลับ นอกจากกินขนมแล้ว เฮาก็ยังได้ฮู้ว่าปัจจุบันนี้ นอกจากจะมีการมีงานอยู่ทางด้านหน้าบนเวทีแล้ว ธิดาลาวยังมีความสามารถ รายได้ทาง Facebook ก็ขึ้นแล้ว รายได้ทาง YouTube ก็เริ่มเข้ามาแล้ว ปาด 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 เบิ่งแหม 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 บาดคนดังนะ เฮ็ดอีหยังมันก็ประสบผลสำเร็จไว บาดเจบ่าวลาวนะเฮ็ด 3 ปี ซั่ว YouTube สิผ่าน บาดน้องธิดาหั้นนะ หากะมาลิ้นจักบ่ฮอดเดือนซ้ำบ่ ผู้ติดตามเป็นหมื่น ผ่านแล้ว เบิ่งแหม บุญวาสนามันต่างกันเนาะ FC แฟนคลับเอ้ยเนาะ ขอแสดงความยินดีนำอ้ายนินจาเด้อเนาะ น้องธิดาลาวกินให้เบิ่งแล้ว ทุกสิ่งทุกอย่างที่เจ้าเอามามอบให้น้องกิน น้องแตะ น้องต้อง หมดทุกอันทุกแนว จะบ่เฮ็ดให้ FC ผู้ที่ซัพพอร์ตเสียใจเป็นแท้แน่นอน ท่านผู้ชม FC เนาะ เอา นี่คือการเคลื่อนไหวล่าสุดของน้องธิดาลาว ก็เอามาฝากเอามาต้อนกันเพียงส่ำนี้ก็แล้วกัน ฝากทุกคนกดไลค์กดแชร์กดติดตามให้แน่ เพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณา ผู้ใดมีคำตำหนิติชม คำคิดคำเห็นแนวใดก็ส่งข่าวมาใต้คอมเมนต์ พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้ สบายดี